미국 아이비리그 펜실베이니아 대학교를 비롯한 수의행동학 연구에 따르면 차분한 음악과 안정적인 소리 환경은 강아지의 스트레스와 분리불안 완화에 도움을 줄 수 있습니다. 유펜 대학을 비롯한 수의행동학 연구에 따르면 세계적인 수의행동학 전문가인 바바라 셔먼, 다니엘 밀스, 레베카 사기스는 강아지의 분리불안과 스트레스 행동을 연구해 왔어요. 또한 수의신경학자인 수잔 와그너 대학 교수는 음악과 소리 환경이 반려견의 안정감과 정서에 미치는 영향을 연구한 권위자죠. 이들 연구에 따르면 차분한 음악과 안정적인 청각 환경은 강아지의 불안과 스트레스를 완화하는 데 도움을 줄 수 있습니다. 외출 중에도 강아지가 외롭지 않도록 부드러운 색감과 잔잔한 율동, 편안한 음악을 담았습니다. 갑작스러운 외부 소음을 부드럽게 완화하고 안정적인 휴식 환경을 만들어주도록 구성했습니다. 집에 혼자 남은 강아지가 조금 더 편안하고 안정감을 느낄 수 있도록 만든 12시간 힐링 음악입니다. 수행동학 연구에 따르면 차분한 음악과 안정적인 소리 환경은 강아지의 스트레스와 분리불안 완화에 도움을 줄 수 있습니다. 부드러운 음악이 외부의 갑작스러운 소음을 완화하고 편안한 휴식 환경을 만들어줍니다. 혼자 있을 때, 낮잠 잘 때, 분리불안이 있을 때 틀어주시면 더욱 좋습니다. 집을 비울 때 꼭 틀어주세요. 사랑하는 반려견을 위한 12시간의 따뜻한 안심 음악입니다. 주인을 기다리는 소중한 시간. 우리 아이가 조금 더 안심하고 편안하게 쉴 수 있기를 바랍니다. 혼자 집에 있을 때, 낮잠을 잘 때, 분리불안이 있을 때, 낯선 소리에 예민할 때, 편안한 휴식이 필요할 때, 집을 비울 때 꼭 틀어주세요.